한국의 1970년대 산골 소년 이야기 시리즈 1편. 전깃불이 처음 들어오던 밤. 1970년대 초 한국 경상도의 작은 시골 마을. 어둠 속의 반딧불. 해가 산 너머로 지면 마을은 금세 까매졌다. 논두렁에는 개구리 울음이 퍼지고 개울물 위에는 달빛이 조용히 흘렀다. 병철은 맨발로 마당을 뛰어다니며 반딧불이를 잡았다. 손 안에서 작은 불빛이 깜빡일 때마다 마음도 같이 뛰었다. 할매, 봐요. 불이 나요. 할머니는 안방 문턱에 앉아 실꼬리를 감다 말고 미소를 지었다. 허허, 그놈 참 밝네. 불이란 건 저렇게 곱게 피워야지. 욕심으로 키우면 타버린다. 방 안에는 등잔불 하나가 흔들리고 있었다. 어머니는 콩을 고르고 아버지는 젖은 농사복을 말리며 낮의 일을 이야기했다. 내가 들었는데 이번에 산 너머 읍내까지 전기가 들어왔다 카더라. 진짜에? 병철이 눈을 동그랗게 떴다. 그래. 밤에도 불이 꺼지지 않는다더라. 하늘 번개를 가둬놓은 불이라나. 그럼 우리 집도 곧 그렇게 되겠네요? 언젠간 오겠지. 병철은 상상했다. 하늘에서 번개가 줄을 타고 내려와 마당과 방을 환하게 비추는 모습을. 가슴이 두근거렸다. 그때 밖에서 예진의 목소리가 들렸다. 병철아, 반딧불이 많다. 냇가로 오라. 둘은 개울가로 달려갔다. 풀잎 끝마다 초록빛 불이 반짝였다. 예쁘다, 저 불은 어디서 나올까? 할매가 그랬어. 사람 마음에도 불이 있대. 그럼 우리 마음도 이렇게 반짝할까? 응. 착하게 살면 반짝인데. 예진이 웃었다. 그 웃음이 반딧불이보다 더 빛났다. 멀리서 고래고래 노랫소리가 들렸다. 에헤야, 디야 인생이 먹고 술 한 잔이다. 노동 아주머니였다. 술이 취해 들통을 엎어놓고 노래하다 울었다. 우리 영감, 또 안 온다? 예진이 놀라 팔을 잡았다. 무서워. 괜찮아. 아주머니는 노래 끝나면 꼭 웃어. 병철은 그렇게 말했지만 그 울음이 이상하게 마음에 남았다. 집으로 돌아오니 할머니가 바느질을 하고 있었다. 할매, 전깃불이 들어오면 반딧불이는 다 사라질까? 글쎄다. 세상이 너무 밝으면 어둠이 설 곳이 없지. 하지만 어둠이 있어야 별도 보이는 법이야. 그 말이 이상하게 오래 남았다. 등잔불은 바람에 흔들리고 방 안에는 고소한 콩냄새가 돌았다. 병철은 손바닥에 반딧불이를 창문으로 날려보냈다. 작은 불빛이 달빛 속으로 스며들었다. 그날 밤 그는 꿈을 꾸었다. 하늘에서 번개가 내려와 마을을 하얗게 비추고 사람들이 모두 웃는 꿈이었다. 그런데 이상했다. 하늘엔 별이 하나도 없었다. 병철은 속삭였다. 별이 없어졌어. 아침이 밝자 마을 회관에서 이장의 고함이 들려왔다. 이번 달 말이면 전깃불이 들어온다 카더라. 사람들이 웅성거렸다. 병철의 가슴은 콩닥거렸지만 할머니의 얼굴에는 미묘한 그늘이 드리워져 있었다. 불은 세상을 밝히지만 마음을 비추는 건 언제나 작은 불빛이었다. 마을 회관의 소식. 초여름 바람이 마을 골목 사이로 불어왔다. 보리 수확이 막 끝나 마을은 잠시 평화를 되찾은 듯했다. 그날 오후 병철은 예진과 함께 느티나무 아래서 공기놀이를 하고 있었다. 그늘 속엔 참새들이 제잘거렸고 개울물은 느릿하게 반짝였다. 그때였다.
저 멀리 마을 회관 쪽에서 고함 소리가 들렸다. 큰일이래. 전깃불이 들어온단다. 소리를 지른 건 주정뱅이 노동 아주머니였다. 아직 낮부터 막걸리를 마시고 있었지만 목소리만큼은 누구보다 또렷했다. 이장이 방금 읍내 갔다 왔대. 이번 달 말이면 우리 마을에도 전깃불이 켜진다 카더라. 아이들이 우르르 몰려갔다. 병철도 예진의 손을 끌었다. 진짜래? 이번엔 진짜래? 몰라. 저 아주머니 말은 반만 믿으래. 그렇게 말하면서도 예진의 눈동자는 호기심으로 반짝였다. 마을 회관 앞엔 벌써 사람들이 모여 있었다. 이장은 얼굴이 벌겋게 달아올라 있었다. 읍내서 직접 봤습니다. 전깃줄이 산 넘어서 우리 마을까지 온다 카이소. 순이 어머니가 손을 번쩍 들었다. 그 전깃줄이 뭐 그리 대단하다 카이소. 서울 가면 밤마다 불이 켜진다는데 우리는 이제 한 줄 들여오나. 그 말에 어른들이 웅성거렸다. 그래도 발전이지 않나 순이 어메. 세상은 바뀌고 있다. 아버지가 나섰다. 애들 공부시키려면 밤에도 불이 필요하이소. 등잔불로는 글자도 제대로 안 보여. 그러자 구석에 앉은 무서운 영감님이 코웃음을 쳤다. 허허, 별걸 다 믿는구먼. 하늘의 번개를 잡아다 쓰면 재앙이 내릴 기대다. 병철은 어른들의 말이 어려워 잘 이해하지 못했지만 그 분위기가 낯설게 느껴졌다. 기쁜 일 같기도 무서운 일 같기도 했다. 회의가 끝나고 사람들은 삼삼오오 흩어졌다. 예진이 말했다. 전깃불 들어오면 진짜 밤에도 책 볼 수 있을까? 응. 나 의사 될 거야. 밤에도 공부해서. 나는 선생님. 병철이 너 가르쳐 줄게. 두 사람은 웃으며 달렸다. 그 뒤에서 벙어리 삼용 아저씨가 손뼉을 치며 따라왔다. 그는 말을 못했지만 얼굴에 활짝 웃음이 번졌다. 저녁 무렵 병철은 집으로 돌아왔다. 아버지는 장작을 패며 중얼거렸다. 이젠 우리도 세상 구경 좀 하겠구나. 할머니가 나직이 대꾸했다. 세상이 환해지면 좋은 줄만 알지만 그 밝음이 사람 마음까지 비춰주는 건 아니지. 어머니는 그 말에 미소를 지으며 밥상을 차렸다. 그래도 애들 공부엔 좋잖아요. 밤마다 등잔불 기름값 걱정 안 해도 되니. 등잔불도 정이 있는 거라. 할머니의 말이 조용히 흘렀다. 밥상 위엔 된장찌개 냄새가 고소하게 피어올랐다. 병철은 반찬을 집다 말고 물었다. 할매, 전깃불이 들어오면 귀신도 도망가요? 할머니는 잠시 멈추더니 웃었다. 그럴지도 모르지. 근데 사람 마음속 귀신은 불빛으로 못 쫓는다. 아버지는 잠시 웃다가 말했다. 허허, 어머니 말씀도 옳소. 그래도 세상은 변해야지요. 밤이 깊어지자 바깥에서 매미 울음이 들렸다. 병철은 마당에 앉아 하늘을 올려다봤다. 별이 눈부시게 많았다. 그는 손을 뻗어 별을 가리켰다. 저 불도 언젠간 꺼질까? 뭐? 예진이 담 너머에서 고개를 내밀었다. 아냐, 별들은 절대 안 꺼질 거야. 그래? 응. 별은 사람 마음에서 나는 거니까. 그 말을 하면서도 병철은 알 수 없는 불안감을 느꼈다. 세상이 달라진다는 건 지금 이 별빛의 밤이 언젠가 사라질지도 모른다는 뜻 같았다. 그때 멀리서 또 노랫소리가 들려왔다. 에헤야 디야 인생이 못고. 노동 아주머니의 목소리였다. 이번엔 울지 않았다. 그녀의 노래는 마치 축가처럼 힘이 있었다.
전깃불이 들어온대요. 아이들의 목소리가 골목 사이를 메웠다. 누군가는 손뼉을 쳤고 누군가는 고개를 저었다. 마을은 그렇게 설렘과 두려움이 뒤섞인 여름 저녁 속으로 들어가고 있었다. 새로운 불빛의 소식은 마을을 환하게 밝히기 전에 사람들의 마음부터 흔들었다. 갈등의 불빛. 며칠째 마을 어귀는 소란스러웠다. 읍내 전기공들이 전봇대를 세우기 시작하자 마을 사람들은 매일 구경을 나왔다. 아이들은 희한한 기계와 도르래를 신기한 눈으로 바라봤고 어른들은 한숨과 감탄을 섞어 중얼거렸다. 이젠 우리도 세상 사람 다 됐다. 허허. 아버지가 땀을 닦으며 말했다. 이게 다 전깃불 덕분이지. 그 말에 할머니는 가만히 고개를 저었다. 사람 사는데 불이 많으면 뭐하노? 마음이 캄캄하면 등잔 10개도 소용없다. 그날 저녁 밥상머리에 묘한 긴장감이 흘렀다. 아버지는 들뜬 표정이었고 할머니는 말이 없었다. 이제 밤에도 일할 수 있겠소. 논일 끝나고도 마을 회관에서 공부도 하고 애들도 글을 읽고 사람이 언제 쉬노? 언제 가족 얼굴 보고 웃나? 할머니의 목소리는 낮았지만 단호했다. 불빛이 너무 많으면 서로 얼굴보다 그림자만 보게 되는 법이야. 아버지는 잠시 말을 잃었다. 그러다 숟가락을 내려놓으며 말했다. 어머니 말씀도 알겠지만 세상은 변해야지요. 전깃불은 하늘이 주는 게 아니요. 사람이 만든 희망 아닙니까? 어머니가 부드럽게 중간을 잇는다. 둘 다 맞는 말씀이에요. 밝은 세상도 좋고 예정이 있는 어둠도 그립지요. 식탁 위의 등잔불이 바람에 흔들렸다. 그 불빛 속에서 병철은 아버지의 눈빛과 할머니의 손마디를 번갈아 보았다. 어른들이 말하는 밝음과 어둠이 무엇을 뜻하는지 그는 아직 정확히 알 수 없었다. 하지만 등잔불이 점점 작아질수록 왠지 가슴이 조여왔다. 그날 밤 병철은 예진과 개울가에서 만났다. 예진은 새로 산 공책을 들고 있었다. 우리 담임 선생님이 전깃불 들어오면 저녁에도 공부하라 하셨어. 그래서 좋아? 응. 세상이 밝아진다잖아. 예진의 눈동자엔 별빛이 반짝였지만 병철은 말이 없었다. 멀리 전봇대가 세워지고 공사꾼들이 전선을 연결하는 모습이 어둠 속에서 어렴풋이 보였다. 마치 하늘과 땅을 잇는 거대한 뱀 같았다. 그때 노동 아주머니가 들통을 이고 지나가며 말했다. 그 전깃불이 들어오면 내 얼굴 주름도 다 드러나겠네, 원. 그러더니 껄껄 웃었다. 그래도 좋아. 밝으면 다 보이잖아. 그게 사람 사는 거지. 그 말에 병철은 고개를 들었다. 노동 아주머니의 얼굴에는 술 기운 대신 묘한 생기가 있었다. 며칠 뒤 마을 회관에서 모임이 열렸다. 이장은 설치 비용을 걷기 위해 큰 소리로 외쳤다. 집집마다 3,000원씩 내야 합니다. 전봇대 값도 전선 값도 비싸요. 순이 어머니가 손을 번쩍 들었다. 3,000원이면 쌀 한 가마에. 그 돈 있으면 서울 가는 기차표를 사고 말지. 사람들은 웅성거렸다. 무서운 영감님이 지팡이를 짚고 일어났다. 돈 내기 싫은 사람은 어둠 속에 살면 되지. 그의 눈빛이 번쩍였다. 순이 어머니는 입술을 깨물며 아이들을 끌어안았다. 그 장면을 본 병철은 가슴이 답답했다. 밝아지면 모두 웃을 줄 알았는데 왜 다들 싸우지? 그의 속삭임에 예진이 대답했다. 불이 들어오기 전엔 서로 얼굴이 잘 안 보였잖아.
그래서 덜 싸운 걸지도 몰라. 그 말은 어린아이답지 않게 조용하고 슬펐다. 회의가 끝나자 하늘에 별이 쏟아질 듯 빛났다. 병철은 하늘을 올려다봤다. 할매 말이 맞을지도 몰라. 무슨 말? 불빛이 많아지면 별이 안 보인대. 예지는 잠시 하늘을 보다가 미소 지었다. 그래도 별은 안 없어져. 우리 눈에만 안 보일 뿐이지. 그 순간 멀리 전봇대 꼭대기에 새들이 날아앉았다. 하얀 달빛이 전선을 따라 흘러내렸다. 병철은 알 수 없는 떨림을 느꼈다. 세상이 정말로 달라지고 있었다. 밝아지는 세상은 반가웠지만 그 밝음 속에서 사람들은 서로의 그림자를 처음으로 보게 되었다. 전깃불이 켜진 밤. 그날은 유난히 더운 여름밤이었다. 해가 지자마자 마을 사람들은 하나둘 회관 앞으로 모여들었다. 남자들은 새로 세운 전봇대를 바라보며 담배를 피웠고 여자들은 흰 수건으로 땀을 닦으며 웅성거렸다. 아이들은 벌레 소리를 쫓으며 들뜬 목소리로 뛰어다녔다. 오늘이라 카이소. 그래, 오늘 밤 8시라 안 카더나. 사람들은 마치 축제라도 열린 듯 기대와 불안을 섞은 얼굴이었다. 병철은 예진과 함께 회관 앞에 섰다. 예진은 새로 산 공책을 꼭 쥐고 있었다. 이제 진짜 밤에도 공부할 수 있겠지? 응. 근데 왠지 좀 무서워. 왜? 세상이 너무 환해질까봐. 예진은 고개를 갸웃했지만 병철의 말은 어딘가 진지했다. 잠시 후 이장이 확성기를 들고 나타났다. 자, 드디어 그날이 왔습니다. 이제부터 우리 마을도 전깃불로 밝아질 끼라. 사람들이 박수를 쳤다. 노동 아주머니가 막걸리 병을 흔들며 외쳤다. 에헤야, 디야, 오늘은 울지 않는다. 불 들어오면 다 잘 될 끼라. 모두 웃었다. 마을 끝에 전봇대에서 웅하는 소리가 들리기 시작했다. 줄을 타고 빛이 흐르듯 희미한 진동이 공기를 스쳤다. 아이들은 숨을 죽였다. 이제 스위치 올립니다. 이장의 외침이 울리고 찰칵. 순간 세상이 눈부시게 밝아졌다. 와! 누군가의 외침이 터져나왔다. 마을의 골목마다, 집집마다 하얀 전등이 빛났다. 어둠 속에서 낯익은 얼굴들이 한꺼번에 드러났다. 그동안 그림자였던 얼굴들이 빛을 받으며 새삼스레 낯설었다. 병철은 숨을 멈춘 채 그 장면을 바라봤다. 예진이 두 손으로 눈을 가렸다가 살짝 벌렸다. 낫 같아. 그 말이 바람처럼 흘렀다. 어머니는 흰빛 속에서 두 손을 모았다. 참 고맙네요. 이제 애들이 어둡다고 책 덮는 일은 없겠어요. 아버지는 눈가를 훔쳤다. 이게 사람 사는 세상이구나. 하지만 할머니는 회관벽에 기대 서 있었다. 그 눈빛엔 웃음과 슬픔이 동시에 깃들어 있었다. 이젠 별이 안 보이네. 그 말에 모두가 잠시 고개를 들어 하늘을 올려다봤다. 정말로 별들이 사라져 있었다. 아까까지만 해도 쏟아질 듯 반짝이던 별빛이 이제는 희미한 잿빛 하늘로 변해 있었다. 누군가 중얼거렸다. 참말로 세상이 밝아졌구먼. 하지만 그 말 속에는 어딘가 허전함이 섞여 있었다. 그때 노동 아주머니가 조용히 노래를 부르기 시작했다. 달아 달아 밝은 달아, 우리 영감 얼굴 좀 비춰주소. 사람들은 웃으며 손뼉을 쳤다. 울음 같기도 웃음 같기도 한 그 목소리 속에서 이상하게 마음이 따뜻해졌다. 병철은 고개를 들어 하늘을 보았다. 전깃불이 반짝이는
하얀 세상 아래 별은 정말로 사라졌지만 어딘가에서 여전히 자신을 바라보고 있는 듯했다. 할매, 불빛이 생기면 별은 다 사라져요? 사라지지 않지. 단지 눈이 너무 밝으면 못 볼 뿐이야. 그럼 우리 마음에도 별이 있나요? 할머니는 웃으며 병철의 머리를 쓰다듬었다. 그 별이 꺼지지 않게 지켜야지. 세상이 아무리 밝아져도 전깃불 아래에서 아이들의 웃음소리가 울려 퍼졌다. 하지만 병철의 마음속 어딘가엔 작은 어둠이 자라나고 있었다. 그건 두려움이 아니라 세상이 너무 빨리 변한다는 막연한 그리움이었다. 밤은 깊어갔다. 전깃불은 여전히 밝았지만 그 빛 사이로 별빛 한 점이 조용히 반짝이고 있었다. 전깃불은 세상을 밝혔지만 별빛은 그때부터 사람들의 마음속으로 숨어들었다. 별빛 아래의 약속. 전깃불이 들어온 지 일주일이 지났다. 마을은 아직 그 빛에 익숙하지 않았다. 밤마다 사람들은 괜히 불을 켜두고 밖을 서성였다. 어둠이 사라진 대신 마음속이 조금 허전해진 듯했다. 병철은 그날도 늦은 밤까지 창문 밖을 바라보고 있었다. 전봇대 끝에서 반짝이는 전등불이 바람에 흔들리며 이따금 깜빡거렸다. 그 빛이 마치 눈을 깜빡이는 사람처럼 느껴졌다. 그때 담장 너머로 조용한 목소리가 들렸다. 병철아, 자. 예진이었다. 아직 별이 안 보여서 불빛이 너무 밝아서 그래. 그래서 전등 꺼봤어. 병철은 벽 쪽으로 가서 스위치를 내렸다. 순간 방 안은 까만 어둠에 잠겼다. 예진이 놀란 듯 숨을 삼켰다. 이제 보여? 응, 조금. 창문 너머 하늘에 희미한 별빛이 하나둘 떠오르기 시작했다. 둘은 말없이 하늘을 바라봤다. 멀리 개울물 소리, 귀뚜라미 울음, 그리고 회관에서 새어나오는 희미한 전깃불빛이 뒤섞였다. 예진아. 응. 우리 커서도 별 보러 오자. 예진이 고개를 끄덕였다. 응. 그땐 전깃불 말고 마음불 켜놓고 보자. 마음불? 응. 할머니가 말했잖아. 마음이 밝으면 어둠 속에서도 길을 찾는다고. 병철은 잠시 침묵했다. 그리고 손바닥을 펴서 예진의 손등 위에 올려놓았다. 그럼 약속. 예진은 웃으며 고개를 끄덕였다. 그들의 손끝 위로 반딧불이 한 마리가 내려앉았다. 작은 불빛이 손바닥 위에서 떨렸다. 그 순간 멀리서 버스 경적 소리가 들려왔다. 순인의 가족이 떠나는 날이었다. 마을 사람들이 길가에 모여 손을 흔들었다. 순이 어머니는 눈물을 훔치며 말했다. 우리도 언젠간 돌아올게요. 할머니는 조용히 손을 들어 올렸다. 그 별빛처럼 어디서든 서로를 비추며 살 거라. 버스가 언덕을 넘어 사라지자 노동 아주머니가 막걸리 병을 들어 올렸다. 그래도 우리 마을은 아직 따뜻하대이. 불빛도 사람도 다 살아있네. 그녀는 웃으며 노래를 불렀다. 이번엔 슬프지 않았다. 아이들도 따라 웃었다. 해질 무렵 병철은 전봇대 밑에 앉았다. 하얀 전등불이 깜빡거리며 켜졌다 꺼졌다 했다. 그 빛 아래에서 그는 조용히 중얼거렸다. 별은 사라진 게 아니라 숨어 있는 거구나. 그날 밤 병철은 다시 스위치를 껐다. 어둠이 내려앉자 별이 쏟아졌다. 그 별들 사이로 예진의 웃음이 겹쳐 보였다. 그는 속삭였다. 언젠가 도시로 나가더라도 이 별을 잊지 않을 거야. 할머니가 문틈으로 들어와 말했다.
불빛이 생기면 마음도 밝아야지. 그게 진짜 전기불이다, 알겠지? 병철은 고개를 끄덕였다. 그날 밤, 작은 집은 다시 등잔불 하나만 켜놓고 잠들었다. 전깃불은 꺼졌지만 그보다 더 환한 무언가가 병철의 가슴 속에서 천천히 타오르고 있었다. 세상이 밝아진 그날 밤, 아이들은 불을 끄고 별을 찾았다. 그 별빛이 그들의 마음불이 되어 평생을 비추게 될 줄은 아직 몰랐다.